మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ మన ఛానల్లో ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ డీటెయిల్స్ పంపిస్తే మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా 415 డిఐ బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి కొనడానికి అయితే ట్రై చేయండి. అలాగే చాలా తక్కువ ప్రైజ్లో అయితే వస్తుందన్నమాట ఈ యొక్క వెహికల్ అనేది. మిస్ చేసుకోవద్దు ఈ యొక్క వెహికల్ అనేది. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకుంటే మీకు ఇంకా తక్కువ ప్రైజ్లో అయితే వచ్చే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ముందుగా వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. అప్పుడే మీకు వెహికల్ అనేది క్లారిటీ డీటెయిల్స్ అనేది తెలుస్తుంది. ఓకేనా ఫ్రెండ్స్, తక్కువ ప్రైజ్లో వెహికల్ తీసుకోవాలనుకుంటే వెళ్ళి వెంటనే అయితే చెక్ చేసుకోండి. ఈ యొక్క వెహికల్ అనేది మహీంద్రా 415 డిజై బండి అనమాట. వెహికల్ అయితే మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. వెహికల్ గురించి మొత్తం డీటెయిల్స్ చెప్పే ముందు ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. వెహికల్ వచ్చేసి 2016 మోడల్ అనమాట. 2016 అంటే ఆల్మోస్ట్ మనకు ఒక 7 సంవత్సరాలు అయితే అవుతుందన్నమాట. వెహికల్ తీసుకొని కూడా 7 సంవత్సరాలు వెనకమాల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్, చిన్న రిపేర్ కూడా అయితే లేదనమాట. వెహికల్ కానీ మీకు నచ్చితే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ అయితే మంచి కండిషన్లో ఉంది. అలాగే ఇంజిన్ అన్ని టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఓనర్ చెప్తున్న టోటల్ ప్రైస్ వచ్చేసి 2,65,000. 2,65,000 అనేది ఫిక్స్ అమౌంట్ అయితే కాదు. మీరు మాట్లాడుకుంటే మీకు క్లారిటీ డీటెయిల్స్ అనేది తెలుస్తుందన్నమాట. ప్రైస్ అనేది ఖచ్చితంగా అయితే లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి వాడితో మాట్లాడుకోండి. టైర్స్ కూడా మంచి కండిషన్లో ఉన్నాయన్నమాట. 2,65,000 అయితే చెప్తున్నారు వెహికల్ సంబంధించిన ప్రైస్ అనేది. మీరు మాట్లాడుకోండి, వెహికల్ అనేది తగ్గే అవకాశం కూడా అయితే ఉంటుంది ప్రైస్ అనేది. ఓకేనా ఫ్రెండ్స్, ఆ వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో కామారెడ్డి డిస్టిక్లో అవుతుందన్నమాట. తెలంగాణ కామారెడ్డి డిస్టిక్లో యొక్క వెహికల్ అయితే ఉంది. కావాలనుకుంటే వెళ్ళి వాడితో మాట్లాడుకోండి, చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీరు కూడా మీ ఫ్రెండ్స్ అందరికైతే వీడియో అనేది షేర్ చేయండి. ఎందుకంటే వాళ్ళు సెకండ్ హ్యాండ్లో వెహికల్ కొనాలనుకున్నా, లేదా వాళ్ళు కూడా సెకండ్ హ్యాండ్లో వెహికల్స్ అమ్మాలనుకున్నా సరే మన ఛానల్ ఎంతో యూజ్ అవుతుందన్నమాట. ఖచ్చితంగా ఫొటోస్ డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో. ఓకేనా ఫ్రెండ్స్, ఈ వీడియోలో చెప్పాలనుకునేది ఈ వీడియో కానీ మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి సెకండ్ హ్యాండ్లో తీసుకురావడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోకి